মানে একত্রিত হওয়ার মেইন কারণ হইল গিয়া স্যার সৈয়দ আহমেদ। আর একটা কথা কইতে চাই আর, যে আমরা এখানে একটা সিলেটের একটা কালচার রিপ্রেজেন্ট হয়। আমরা স্যার সৈয়দের কাজকর্ম করতাম। আসসালামু আলাইকুম। আইজ আমরার বরাক ভ্যালির ফার্স্ট টাইম আলিগড় মুসলিম বিশ্ববিদ্যালয়র ছাত্র স্টুডেন্ট, যত স্টুডেন্ট আছইন, old boys association যত আছইন বরাক valley, present and old, আজকু ফার্স্ট টাইম বরাক ভ্যালির আলিগড় মুসলিম ইউনিভার্সিটি বরাক ভ্যালি অ্যাসোসিয়েশনর আন্ডার থাকিয়া হাইলাকান্দিত আমরার প্রোগ্রাম করা অর। আইজ তো আমরা সবে একটা কোয়েশ্চন করবায়, কোয়েশ্চন ওটা মেইন কোয়েশ্চন করবায় যে স্যার সৈয়দ যে প্রোগ্রামটা কিতার লাগি না, ইগুর পিছে ব্যাকগ্রাউন্ড কিতা, ইগু অত মানষে অত খুশি করি কিতার লাগিন বানায়। সবার ভিতরে একটা কোয়েশ্চন থাকে, একটা সওয়াল থাকে, all over, not only in Barak Valley, all over the globe sir সৈয়দের প্রোগ্রাম হয়। Not only একদিন হয় না, পুরা 10 দিন, পুরা 12 দিন করতে পুরা বড়ভাবে প্রোগ্রাম করা হয়। কিন্তু একটা বার আপনে চিন্তা করইন আপনারা, স্যার সৈয়দ আহমেদর কারণ ধরে 1920 থেকে আলিগড় মুসলিম বিশ্ববিদ্যালয় গিয়া হইছে। কিন্তু এর আগে যখন Anglo oriental college যখন বানা হইছে 1875 গিয়া, এর আগে যে স্ট্রাগল যে স্যার সৈয়দ আহমেদ করছে, যে আইডিয়াস, যে ভিশন আসলো, যে প্ল্যান যেগুলো আসলো, তান যে আমরার মানষরে সেই সময় অত্যাচারর কারণে, ব্রিটিশর অত্যাচারর কারণে গিয়া সব প্রোগ্রাম আমরার মুসলিম আবাদি, আমরার দেশর আবাদি খুব বেশি এডুকেশন কম আসলো। তার কারণে কি দেখুন যে যদি আমরা দেশরে জয় করতে যদি হয়, তে সারার পয়লা শিক্ষা দিতে লাগবো। আর শিক্ষা দিতে গেলে not only খালি উর্দু আর এই সেই পড়িয়া কোনো কাম হইতো না, কিন্তু সাইন্টিফিক এডুকেশন পড়াইবার লাগি তাইন জয় করছে। তখন ওয়েস্টার্ন ওই সব থেকে বেশি science and technology দিয়া খুব বেশি আগে আসলো। ও কারণে গিয়া তাইন খুব বেশি স্ট্রাগল করছইন, ব্রিটিশর লগে হেল্প রাখছইন, দেন western education, science technology লইয়া আমরা ওখানো পড়াইবার লাগি। সো ও ইমপ্লিমেন্ট তাইন বহুত কষ্ট করছইন, মানষর কাছে তুড়মুড় করছইন, বহুত মানষর গাইল খাইছইন, কেউ জুতা দি ইটাইছে, ওতা করি করি কেউ জুতা ইটাই, ও জুতা ওখান নিয়া সিলাই করিয়া তাইন টেকা বেচিছইন, 2 টেকা বেচিয়া ওখানোর চান্দা দিছইন গিয়া ও মানষরে। ও মানুষ খুশিতে গিয়া মানষে সোনা দিলাইছইন ও আলিগড় মুসলিম বিশ্ববিদ্যালয় বানার লাগি। তো আইজ ফার্স্ট টাইম আমরার ইখানো মজকুর উসমানী, আমরার ফর্মার প্রেসিডেন্ট এএমইউর 2018 অ্যান্ড 19-র, আইছইন প্রোগ্রাম আমরার বরাক ভ্যালিত, আমরা বহুত খুশি। আর যত আলিম সকল আছইন ওখানো এই প্রোগ্রাম করছইন। আর আমরার ভিশন লইয়া চিন্তাধারা, আমরার মানষর হিউম্যান ডেভেলপমেন্টর চিন্তাধারা, এডুকেশন প্ল্যাটফর্ম লইয়া চিন্তাধারা, আর সোশিয়াল ডেভেলপমেন্টর লইয়া চিন্তাধারা, আর স্যার সৈয়দ আহমদ খানর ভিশন লইয়া চিন্তাধারা, ও বিষয় লইয়া কিছু মাত কথা হইবার প্রোগ্রামর আগে হইব। সো আমরা এখন প্রোগ্রামও আগে যাইয়া অতটুকু আপনাদের দেখাই। তারপর 1947 সালে যখন দেশ ভাগ হয়, তখন প্রোগ্রামর এত ঝলক আপনারা সিলেটের অধীনে যারা মিনা সাহেব, কিছু কইবেন? সুরমা উপত্যকা, সেই সুরমা উপত্যকার একটা অংশ ছিল করিমগঞ্জ, শিলচর এবং হাইলাকান্দি। 1947 সালে দেশ ভাগ হওয়ার ফলে সেই পরিচয়টা আমরা হারিয়ে ফেললাম। Visionary man. তখন থেকেই আমরা অলিখিতভাবে বরাক ভ্যালির বাসিন্দা হয়ে গেলাম। কিন্তু 1983 সালে 1লা জুলাই যখন করিমগঞ্জ মহকুমা জেলায় উন্নীত হলো, সেদিন থেকে বরাক valley and hill district. ও আমরার একজন আলিগড়র চিরাগ জাহিদ হাসান, আপনারে আমি দেখাই দেন, আইজ আপনে স্যার সৈয়দর প্রোগ্রামো আইছইন, বহুত খুশি হইয়া। আমার লাগে আপনে কিলা ফিল কররা, আর স্যার সৈয়দর ভিশন কিতা চিন্তাধারা? আমার খুবই ভালা লাগে আইজ আইয়া এই প্রোগ্রামে। আমরা স্যার সৈয়দর একজন স্টুডেন্ট, আমরা স্যার সৈয়দর কাজকর্ম করতাম, সবসময় কাম করিয়া যাইয়ার। আর আমরা স্যার সৈয়দর ভিশনরে, মিশনরে অ্যাকমপ্লিশ করার লাগিয়া আমরা যা লাগে তা করতাম। আমরা সবাই সমবেত হইছি, হওয়ার বাদে আমরার ভালা লাগের এই প্রোগ্রামটা দেখিয়া। আমার আব্দুল্লাহ আইছে, আব্দুল্লাহরেও পাইছি বহুত দিন পরে, আইজ আমরা মিলছি। আর এখন আমরা প্রোগ্রামের খুব সুন্দরভাবে পরিচালনা কররা অর্গানাইজিং কমিটি, খুবই ভালা লাগের দেখিয়া। এখন আমরা বাকি খাওয়া দাওয়া হইব, প্রোগ্রাম শেষ হইব। ফেরদৌস ভাই, ফেরদৌস, say something about Aligarh বিশ্ববিদ্যালয়। আপনে কিলা ফিল কররা এখন, কিলা? খুব ভালা লাগের। আলিগড়র স্টুডেন্ট আমরা সব জমা হইছি, কারণ আমরা বরাকর সিলেটি কমসে কম 500-600 আলিগড়ে পড়ইন এট প্রেজেন্ট। আর অ্যালুমিনি তার 2000-র উপরে সিলেটি বরাকর যারা আলিগড় থাকি পড়িয়া বিভিন্ন জব চাকরি কররা, খুব ভালা লাগের আজকে সব ওখানো আইছইন। আর একটা কথা কইতে চাই আর, যে আমরা এখানে একটা সিলেটির একটা কালচার রিপ্রেজেন্ট হয়, যতজন ইনো আইছইন সবর মার ভাষা সিলেটি, কেউরর বাংলা না, হিন্দি না, কিচ্ছু না। তে আপনে যখন সিলেটি লইয়া প্রমোট কররা, খুব ভালা লাগের। আর লাস্টে ওখানো কইতে চাই আর যে আমার ইকবাল মিনন ভাই, কইন, কিছু কইতে না, আপনে কিলা ফিল কররা আজকে? স্যার সৈয়দ আহমদর ভিশন কিলা চিন্তাধারা? সিলেটি তোমার, সিলেটি মানে সব দর্শক সকলরে পয়লা ধন্যবাদ। আর তুমি এটা চালার এখন তোমারও ধন্যবাদ, ঠিক আছে? আমরা তো আজকে খুবই আনন্দিত যে আজকে আমরা নবীন এবং প্রবীণ এবং সারা বর্তমান যারা আলিগড় আছে সবার একলগে আমরা গেট টুগেদার করতাম পারি আর কি, হ্যাঁ। আর 2 নম্বর হইছে আমরা really as a Sylheti also আমরা প্রাউড ফিল করি, কারণ আমরা সব same language, same culture, সব কিছু আমরা সেম জিনিস শেয়ার করি। তোমার চ্যানেলটা প্রমোট হোক, আপনারা বেশ বেশ করে ইকবাল, ভাই, তুমি কিলা ফিল কররায়? তুমি তো বহুত এখন ভিশনারি চিন্তাধারা লইয়া কাম কররায়। তুমি এখন সিলেটি বিষয়ে তোরা প্রথমে আমার আব্দুল্লাহ ভাইর সব দর্শকরে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি বহুত দিন থাকি দেখিয়ার যে আব্দুল্লাহ ভাইয়ে সিলেটি ল্যাঙ্গুয়েজ লইয়া এবং তার রিকগনিশন লইয়া খুব ভালো একটা কাজ কাম কররা। এবং বিভিন্ন সময়ে দেখা যায়, তোরা এক সাইডে আও না, একটু। তে আমি আশাবাদী যে আমরা আব্দুল্লাহ ভাই একটা রেভলিউশন আনবা সিলেটি ল্যাঙ্গুয়েজ লইয়া ইন ফিউচার। যতটুক মানে মনে করইন, আমরা আজকে একত্রিত হইছি, মানে একত্রিত হওয়ার মেইন কারণ হইল গিয়া স্যার সৈয়দ আহমেদ ডে সেলিব্রেট করা অর। যারা যারা আলিগড়ো পড়াশোনা করছইন, ডিস্টিংগুইশড এলুমনিস, সারা আমরা জমায়েত হইছি, হইয়া খুব ভালা লাগে। হ্যাঁ। আর সর্বশেষে ও কথাও কইমু যে আব্দুল্লাহ হইল কি লোন ফাইটার সিলেটির। আজকে আমরা সব যেহেতু একখানো হইছি, সারায় মিলিয়া সারায় রিকোয়েস্ট করতাম যেন সব এই রেভলিউশনটা জুড়তা, যাতে আমরা সিলেটি ভাষাটারে একটা রিকগনিশন দিতে পারি। ততটুকু। ধন্যবাদ। बहुत बहुत शुक्रिया। जो अब्र यहाँ से उठेगा, वो सारे जहाँ पे बरसेगा, ये हमारा सर सैयद अहमद खान का ये तराना है। আমাদের সিলেটের একটা বহুত বড় চিরাগ, তাইন সিলেটি লইয়া বহুত বড় মুভমেন্ট কররা, কাম কররা, ভাষাটা ওখানে বুক লেখরা। আমি তান কাছ থেকে তোরা এই বিষয় লইয়া তোরা কই দেন। ধন্যবাদ আমার পরিচয় দেওয়ার লাগি। আসলে না, নিজের ভাষার লাগি এটা করা এটা স্বাভাবিক ব্যাপার। সব মানুষের নিজের ভাষার প্রতি মায়া থাকে, মহব্বত থাকে, দেশের প্রতি মহব্বত থাকে, এলাকার প্রতি মহব্বত থাকে, জাতির প্রতি মহব্বত থাকে। ঠিক তদ্রূপ নিজের ভাষার প্রতি একটা নিজের দায়িত্ব, শুধু মহব্বত না, কর্তব্য। কারণ নিজের ভাষাটা দাবিয়াত আছে, রিকগনিশন পাইছে না, এটা ভাষা হিসাবে। আমরা মাতিয়ার, এই যে আমরা যাই না কেন, আব্দুল্লাহ ভাই যে ভাষা লাগি বিশেষ করে কাজ করতা, আমি অ্যাপ্রিসিয়েট করি ও কারণে। তাই যেভাবে খুলে আমার সামনে আই, আমরা অনেক করি, কিন্তু অনেক সামনে আই না বিভিন্ন কারণে হয়তো, কিন্তু আব্দুল্লাহ ভাই যেভাবে সামনে আইয়া ডাইরেক্টলি প্রমোট করতা, এটা অনেক গর্বর কথা। আর নিজের ভাষার লাগি নিজে করাটা এটা আমরা মানে মহব্বত নাই, এটা আমরা কর্তব্য, আমরা সবার লাগি দায়িত্ব, রেসপন্সিবিলিটি যে নিজে নিজের মান ইজ্জত সম্মান বাঁচানি, ইজ্জত সম্মানের লাগি কথা। আর নিজের ভাষারে অনেক নিজের মানুষে ইনসাল্ট করিয়া কয়, আমরা এটা গাওয়া ভাষা, হ্যাঁ, অনেক মানে উপভাষা, বহুত কিছু কয়। বাট এখানে মানে আমরা দেখো, হিন্দি মানুষে যে হিন্দি মাতে, হে কোনো কিছু কয় না বিলা, তার অন্য মানুষে তারে কই যে, "তোমার ভাষা এগুলো গাওয়া ভাষা", এ কতখান ইনসাল্ট দিছে। ভাষাটা সব লাগি ভাষা, কিন্তু এক ভাষাটা যেগু মানে আমি মাতিয়ার কারণে আমার ইনসাল্ট কেনে ফিল হইতো? আমারও অধিকার আছে ভাষার, আমারও অধিকার আছে সম্মান পাওয়ার। ঠিক তদ্রূপ আমরা সিলেটি ভাষাটা যে মানুষে এলামি করেন যে, এটা খুবই লজ্জাজনক ব্যাপার, এটা হওয়াটা ঠিক না। তাছাড়া আজকে যে আমরা বিশেষ করে আমি যে মূল মাতো আই যে স্যার সৈয়দের সেলিব্রেশন করার, তার পিছনে কারণ কিতা? সেলিব্রেশনটা হইলে কি, স্যার সৈয়দ আমরা সবাই হয়তো অনেকে শুনছি না শুনছি, 1817-ও তার জন্ম হয়েছে এবং এখানে বহুত রয়্যাল ফ্যামিলির মানুষ আছলা, বহুত হাই ফ্যামিলি, মুঘল কোর্টর বাবা আছলা চিফ অ্যাডভাইজার, হ্যাঁ, আকবর শাহ সেকেন্ড যেইন আছলা, তার পার্সোনাল অ্যাডভাইজার আছলা, তার দাদাও অ্যাডভাইজার আছলা, তার নানাও, মানে এরা খুব রয়্যাল ফ্যামিলির, মানে এলিট ফ্যামিলির মানুষ। কিন্তু তাইন যে সময় বড় হয়েছেন, যে সময় আইছে, তখন মুঘল কিতা হয়েছে, ডাউনফল হয়ে গেছে। তখন তাইন রিয়েলাইজ করছেন, স্যার,